ކޮންމެ ދުވަހެއްގަ އޭނާގެ ވޮލެޓުން 100 ނުވަތަ 200 ރުފިޔާ ނަގާ އެ ފައިސާގަ އަލިފާން ޖައްސާ އަންދާލާ. ހަމަ ޔަގީނުންވެސް އެއީ ބުއްދިވެރިއެކޭ އެއްވެސް މީހަކު ނުބުނާނެ. ވީއިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮންމެ ދުވަހެއްގަ 100 ނުވަތަ 200 ރުފިޔާ ދީފަ ސިނގިރޭޓް ފޮއްޓެއް ގަނެގެން އެއިން ދުންބޮމުން، އޭގެ ސަބަބުން ތިމާގެ ވަށައިގެންވާ އެތައް ބަޔަކަސް ގެއްލުމެއް ލިބޭ ހާލު މި އަމަލު ކުރާ މީހުންނާ މެދު އަޅުގަނޑުމެން ބުނާނީ ކީކޭތޯ؟ ސިނގިރޭޓު ބުއިމަކީ ނުވަތަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ މީހާގެ މާއްދީ ގޮތުން ބެލި ކަމުގައި ވިޔަސް، ނުވަތަ ޞިއްޙީ ގޮތުން ބެލި ކަމުގައި ވިޔަސް، ދީނީ ގޮތުން ބެލި ކަމުގައި ވިޔަސް، އިޖްތިމާޢީ ގޮތުން ބެލި ކަމުގައި ވިޔަސް، އެތައް އެތައް ގެއްލުމެއް ލިބިގެންދާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "ولا تلقوا بأيديكم إلى التهلكة." ތިޔަބައިމީހުން އަމިއްލަ އަތްތަކުން ތިޔަބައިމީހުން ހަލާކުގެ ތެރެއިން އެއްލާ ނުލާށޭ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "ولا تقتلوا أنفسكم." ތިޔަބައިމީހުން އަމިއްލަ ތިޔަބައިމީހުން ނަފްސުތައް ގަތުލު ނުކުރާށޭ. ވީއިރު، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަށް ބަލާއިރުގަ ހުރިހާ ޑޮކްޓަރުން ވެސް އެއްބަސްވާ ގޮތުގަ އެއީ އިންސާނާގެ ހަށިގަނޑަށް އެތައް އެތައް ގެއްލުމެއް ލިބިގެންދާ މީހާ ހަލާކޮށްލާ ކަމެއް.